둘이 같이 그렇게 인사하는 거야? 인사. 고맙습니다. 고맙습니다. 눈 인사. 귀여워. 많은 성원과 응원에 감사드린다고요? 알겠습니다. 저희가 그 뜻을 잘 전달해 드리도록 할게요. 이제 단잠 주무세요. 귀여워. 보내주신 많은 성원에 엎드려 큰절을 하겠다는 그런 깊은 뜻으로 알겠습니다. 베리양, 오늘 인터뷰 고마워요. 됐어. 응? 뭐냐? 코비야. 베리야. 둘이 같이 그렇게 인사하는 거야? 인사. 고맙습니다. 인사. 고맙습니다. 최근에 이 기회에 한 말씀 부탁드립니다. 먹방 해볼까 우리? 먹방에 욕심이 많은 것 같군요. 알겠습니다. 아니 뭘 속하지 않니? 끝.
이승매주. 네. 알았어, 바로. 쌍불 이렇게. The cats are lying on the floor in front of the wood stove, half embracing, half fighting, half licking. It's a level of ridiculousness that's it's like fight with me, play with me. Let's just sit here for a while with rules that I can't actually understand. It's cute, puzzling. I guess they're both bored because it's winter, and they definitely wish they were out killing something. 자, 둔둔 갑니다. 그 표정은 뭐야? 와, 도윤아! 이거 보세요, 영희. 여기가. 이거 보세요, 영희. 야, 그건 아닌데. 자, 회장님 안녕하세요. 제가 뭘 가져왔는지 봐주세요. 짠! 엄마가 지난번에 바퀴 붙였던 상자가 바퀴에 이게 다 마른 것 같아서 가져왔어.
지난번에 박표 안 붙는 줄 알고 엄마 얼마나 고생했는지 알아? 강력한님. 네. 이렇게 해서 딱 해서 뽁뽁 왼쪽 번쩍. 으쌰. 회장님 제가 이걸로 겁나 멋진 기차를 만들어 드릴게요. 완전 거의 48시간 말렸나? 아무튼 되게 오랫동안 말려가지고 완전 튼튼하게 장인 정신을 가지고 제가 바퀴를 붙였어요. 신속하게 붙여드리겠습니다. 자, 좋지, 딱 맞지 사이즈가. 엄마가 우리 둔둔 생각해서 제일 큰 사이즈로 샀어요 이거 박스를. 짠. 열차 서행하는 동안 내려주시면 됩니다. 으야, 쭈쭈쭈쭈쭈쭈쭈쭈쭈쭈쭈쭈쭈. 신발이 껴가지고. 짜란. 끽. 우리 코코 목욕할 거예요? 아니, 표정은 아닌 것 같은데 그래도 해야 될 것만 같다. 그럼 안녕. 우리 열차 다시 출발할게요. 열차 출발합니다. 선로에 뛰어내리지 말아주세요. 대박. 괴수가 나타났다. 이번 역은 찬바람역입니다. 끈가가 마려운 고양이는 이번 역에서 내려주세요. 여러분 내릴 시간을 1분 정도 드릴게요. 끈가가 마려운 고양이는 이번에서 내려주세요. 급했구나. 느른데요. 엄청 급했어요. 이 2층 침대에서 신나게 노실 분은 청산계역에서 내려주세요. 청산계역에서 내려주세요. 기차 출발합니다. 엉덩이가 더러운 분은 내리면 안 돼요. 진안. 기차 출발합니다. 아무도 내릴 생각이 없는데? 다들 엉덩이가 더러운 거냐? 으쌰. 그거 안 돼. 둔둔. 뭐 꾸룩꾸룩이 엉덩이가 더러운 고양이인지 위에 올라갈 수가 없어요. 찬성객이 여기 내리시면 안 돼요. 아니야? 안 들어온 깨끗한 고양이에요? 저기 위에 이불이랑 베개랑 부르는데 올라갈 수가 없어요. 내려가자. 저기서 놀자, 저기서. 다음 역은 간식사장. 간식상자역입니다. 여러분 안전벨트 매주세요. 아닌가? 저 간식상자역에 가고 싶어요. 태워주세요. 네, 잡아드리겠습니다. 네, 들어가시죠. 네. 손잡이를 꼭 잡고 계신가요? 다시 당겨드릴게요. 하나, 둘. 이번 역은 간식상자역입니다. 손잡이를 꼭 잡아주세요. 본 열차 종점인 간식상자역에 도착했습니다. 혹시 잠자고 있던 승객분이 계신가요? 잠자고 있던 고양이 눈을 번쩍 뜨고 일어나주세요. 오늘도 저희 열차를 이용해주셔서 감사합니다. 간식상자역에서는요, 승객 여러분을 위한 맛있는 얌얌이가 준비되어 있으니까 여러분 모두 내려주세요. 짠짠! 빛나는 간식상자. 저 표정 뭐야? 간식상자역에서 준비한 얌얌 드시러 오세요. 오, 기차 놀이하고 났더니 영양제가 더 맛있는 것 같아요. 자, 이제 내려가세요, 영희. 자, 으쌰, 디디, 박사님, 그리고 루랑이, 회장님,
놀고 나서 먹으면 훨씬 더 맛있어요. 우왕 신난다. 이상하게 엄마만 운동에 된 기분이 드는데. 에이야, 어구 맛있다. 짠. 짠짠. 오늘도 맛있었어요? 그 숟가락은 무슨 맛으로 핥아, 애기야?